桃園龍潭人李秀芳，佢43歲个時節就同頭路放下來，全心去做釉下彩、陶瓷繪彩創作。佢呢就提倡藝術愛加入生活，輒輒會拖盤仔飛仔這兜項來畫圖。在佢个巧手下就呈現出特別个一面，又靚又好用。李秀芳師生聯展《紡織卓緣》對這下起勢一直到11月初2，就會在新北市鶯歌个臺灣風華館展出。同手機放在像薩克斯風造型个彩瓷放送器項，這放送器毋單淨外形特別，用釉下彩色料畫个圖，色神蓋靚，相當引人注意。 𠊎等畫个係釉下彩，不是釉上彩。從一個土坯開始畫以後呢，到最後愛收拾呢，愛師傅摎𠊎等噴透明釉。所以恁仔上透明釉以後呢，將這個色呢鎖在底背，𠊎相信1萬年毋會退流行，一定毋會褪色。 識做過親職教育講師个李秀芳，43歲該下辭忒講師个頭路，全心來做彩瓷畫。作品經過1250度高溫燒个過後，彩瓷項个花就像分日頭長年打到蓋鬧。李秀芳个作品色神當然又飽滿，蓋有自家特色，乜教會蓋多學生仔。 她的作品非常的漂亮啊，應該是說她的色彩非常的繽紛，讓人家看了心裡會很快樂，所以我決心要跟她學習。 𠊎逐擺畫个東西，都係像第一擺畫圖共樣，啊，燒出來个東西，都分𠊎當多个歡喜。 詳細來看，毋管係杯仔、盤仔、時鐘，還係酒碗仔，作品都摎生活有關係。20零年來，李秀芳提倡藝術融合生活，因為佢个想法係藝術品毋單淨做得看靚用仔，還較會發揮佢个價值。客家新聞，徐榮俊、陳玉欣，新北報導。